গাছেরও প্রাণ আছে। আমরা যেগুলো স্কুলো কলেজো পড়িলাম, আমরা জানলাম আচার্য জগদীশচন্দ্র বসু এক বৈজ্ঞানিক, তাইন হকল পয়লা আবিষ্কার করছইন গাছেরও প্রাণ আছে। আর আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে 1400 বরছ আগে আল্লার কালামর মাধ্যমে আমরারে ফরমাইয়া গেলা, "ওয়া ইম মিন শাইইন ইল্লা ইউসাব্বিহু বিহামদি রাব্বিহি ওয়ালাকিন লা তাফকাহুনা তাসবিহাহুম।" আল্লার সৃষ্টি জগতর সারায় আল্লার নাম লয়। ইতার প্রাণ আছে, জান আছে, আল্লার নাম লইতো পারে। আল্লার রসুলে 1400 বরছ আগে আমরারে কইয়া গেছে। তো কথা আমি বাট্টি করিলাইয়ার, তুকা দিছইন যখন, আমার এক নিয়ম আছে, আমারে যে বিষয় কইন আমি অন্তনে শুরু করি, অনো শেষ করি। আর বিষয় অইলে বড় বালাও লাগে, বালা লাগে কেনে, এমনে মহা সমুদ্র শরীয়ত, কুনবায় থাকি কইতাম, আর কতখান বা কইমু, আর অউ জমিনো যেতার দরকার, ইকনাইন কুনু বাড়িত নি আমি কুয়াফে দেখমুনি। বিষয় ঠিক অইলে বড় বালা। আর নায় কুনু সময় দুই হুজুরর ওয়াজ একটা অইযায়, এক ওয়াজর ইনো কাম কুনু হুজুরে কইতা নায়, ইতা অইতো পারে। আর ঠিক করিয়া দিলাইলে বড় বালা। তো আমি আমার আইম্মু শুরু করছলাম নিজে নিজে এক ফাকির, দুস্ত অকল, বুজুর্গ অকল। আর খিয়াল থাকে, অউ যে আপনারা কাম কাজ, কত পরেশানি, কতর কত উজুর আপত্তি ফালাইয়া আইছইন, অনো যখন বইবা, সময় যেখান কাটাইবা, কিছু কথা অন্তত জানবার, হিকবার, আমল করবার কিছু কথা লইয়া যাইতা না নি? জি। খালি লেন লাগাইয়া, আনাইয়া, বিনাইয়া কই যুদি, আর আপনে যুদি কুনটা বুঝু পাইন না, কি হিকিবার কুনটা পাইন না, তে লাভ কিতা অইবো? নগদ বইয়া মাথা লাচাইবা, উঠিয়া গিয়ালে তো কুনটা নাই। খিয়াল থাকে কিছু কথা ইমানদার মুসলমান বাপ ভাই অকল, মা বইন অকল, আর জবানার যে হাল যেন গিয়া আজিছে ভাই, কিছু কথা এমনে আমরার আই অয়। যে অবস্থা শুরু অইছে বর্তমানে, আল্লার বন্দা, নবীর উম্মত, নাফরমানি আমরার সারার ঘরে ঘরে হামাই গেছে। আল্লার হুকুম আর নবীজির তরিকা মিটাইবার লাগিয়া সারা দুনিয়া জুড়িয়া বিভিন্নভাবে চেষ্টা চলের। আমরার ফুয়াইন ফুড়িন, আমরার ভাই বাত্তিউজা, আমরার ভবিষ্যৎ যেগুইন, অগুইন্তরে নষ্ট করিলাইবার চেষ্টা চলের। জি, ইতা আমরা হকলে বুঝ পাইয়ার না। জানইন নি কিলা? আমি ইমানদার মুসলমান, নমাজও পড়ি, রোজাও রাখি, সারা আমার ঠিক আছে না নি? লেবাস পোশাক যেতা আছে, ইতাও আমার মোটামুটি মুসলমানি ইমানদারি। লাম্বা পাঞ্জাবি হকলর না থাকতো পারে, নাও থাকউক। জি, আমরার হুরুতা যেগুইন, ইতারে এহুদ আর নাসারা বানাইলাইবার চেষ্টা চলে। কিলা জানইন নি? অতার লেবাস বদলাই দেওয়া অর। হে আইয়া লইয়া আমার ফুয়ারে দেন নি জিন্স প্যান্ট ইগুয়া। হে আইয়া লইয়া দেন না। দুনিয়ার বিভিন্ন মিডিয়ার মাধ্যমে অতার আসর আমার ঘরো পৌঁছাই দে। জরুরি মাত অইলে মাতউক্কা, অইলে অলা মাতউক্কা যেলা আমরা হুনি না। আনায় আমরার অন্য অসুবিধা অইযিবো। দুস্ত অকল, বুজুর্গ অকল, আমরার ফুড়িন অগুইন্তরে ফুয়াইন বানাইবার চেষ্টা চলের। ফুড়িন্তর নমুনা বদলাইলে বাবর। শরীয়তো ফুয়াইন্তর লেবাস ফুয়াইন্তে ফিন্দিতা, ফুড়িন্তর লেবাস ফুড়িন্তে ব্যবহার করতা। বেটাইন্তর লেবাস বেটিন্তে লাগানি হারাম, বেটিন্তর লেবাস বেটাইন্তে লাগানি হারাম। কিন্তু বর্তমান দুনিয়াত সমান অধিকার কইয়া, অধিকার কইয়া, স্ট্যান্ডার্ডিটি কইয়া, স্বাধীনতা কইয়া, নানানভাবে আমরারে ধুকার মাঝে ফালাইয়া, ইমানদার মুসলমান জুয়ান ভাইয়াইন আর বইনাইন্তরে আল্লার হুকুম আর নবীজির তরিকা থাকিয়া দূরই হরাইয়া নিবার চেষ্টা চলের। প্যান্ট আর শার্ট ইতা ফুড়িন্তর লেবাস নি ভাই? ইতা ফুড়িন্তর লেবাস নায়, ইতা ফুয়াইন্তর লেবাস। কিন্তু বর্তমান যেভাবে আরম্ভ অইছে, খিয়াল যুদি আমরা করি না, সর্বনাশ অইযিবো। আমরার ইতা তাবু আমভাবে আরম্ভ অইছে না, টাউনে বন্দরে বিভিন্নখানো আরম্ভ অইগেছে। ইমানদার মুসলমানর জুয়ান ফুড়িন জিন্স প্যান্ট আর টি শার্ট লাগাইয়া ঘুরিতরা। ই লেবাস লাগানিও হারাম। বেটাইন্তর লেবাস বেটিন্তে লাগানি হারাম। আর 2 নম্বর, এমন লাগানি লাগাইছে, ফুয়ায় প্যান্ট যেগু লাগাইছে, ইগু বাক্কা ঢিলা, বাক্কা হোসহোসা, বইয়া কুনু রকম পেশাবও করতো পারে, নমাজও পড়িলাইতো পারে। আর ফুড়ির যেগু লইয়া দিছে, ইগু গতরর লগে লাগায়, ইখান আরেক হারাম। মা বইনিন্তর লেবাস ঢিলা অইতো, শরীলর গড় গঠন বারে বারে অইতো না। ইমানদার মুসলমানর ফুড়িন, ইলা লেবাস লাগানি হারাম, যে লেবাস লাগানির বাদে তুমার শরীলর গড় গঠন বারে বার অইযায়। ইলা লেবাস ইমানদার মুসলমানর ফুড়িন্তে লাগানি হারাম। শার্ট আর প্যান্ট লাগানি এক হারাম, আর ইগু যে গতরর লগে লাগাইল, ইখান অইলো আরেক হারাম। কথা বুঝবাইয়ার নি ভাই? কেউ কইতা পারইন, "হুজুর, ই ওয়াজর আমরা ইনো দরকার নাই।" বেটায় কইছিল, "দেশো মরকি আইলে বালা পেটো কুড়ুত করে।" বেমার যখন আড়ি করিবা আইও, আমরাও বাঁচিয়া রইতাম পারতাম নায়। ই বলায় আমরারেও পাইলাইবো, এরলাগি হুশ করি দেইয়ার। দেখছইন নি ইদর দিন ইমানদার মুসলমানর বউত ফুড়িন, জি, জিন্স প্যান্ট আর শার্ট লাগাইল দেখা যায় না নি? আমভাবে না অইলেও ইদর মৌসুমো দেখা যায় বউত ফুড়িন ইমানদার মুসলমানর জিন্স প্যান্ট লাগাইল, টি-শার্ট লাগাইল। লায় লায় ফত পড়ি যার। গাবলি এক কথা আছে না নি, ছাগি সেনাইতে ধরে না হাত পিছ ঘুরে। কাম বলিয়ারলে আপনে সামালতা পারতা নায়। আরেকখান জিকার করি, আমার বায় থাকতো না, ই বায় থাকতো না। বেটিন্তে আশর বাইচ্চাইন বার করলে, বেটিন্তে আশর বাইচ্চাইন বার করলে, হুরুতারে ধরতে দেইন না। কিতা লাগি জানইন নি? ও ভাই, অউ যেইন গফর দায় তাইন কও। বেটিন্তে আশর বাইচ্চাইন বার করলে হুরুতারে ধরতে দেইন না। কিতা লাগি কইতা পারবা নি? হুঙ্গা ভাঙ্গি যাইবো। ইগুন জলদি বড় অইতা নায়। আমরার টাইন বেটিন্তর আকলও নাই। আপনে কইতা পারইন, "হুজুর, বালিগ অইবার আগ পর্যন্ত, বালিগ অইবার আগ পর্যন্ত ধরা বান্ধা আছে নি?" না। তে আমার ফুড়ি যেগে প্যান্ট ফিন্দির এখন, ইগু আবু বালিগ অইছে না, তে ফিন্দে না? আমি কইমু না। কেনে? ইগু হুরুবালা ফিন্দিয়া টক করিলায় যুদি, বড় অওয়ার বাদে ইগুর হুঙ্গা ভাঙ্গি যাইবো, বড় অওয়ার বাদে আর শরম করতো নায়। কথা বুঝছি নি ভাই? এরলাগি হুরুবালাও না। আপনার ছোট ছেলেরে আনিয়া হাফ প্যান্ট দেইন তে ফিন্দা তার লগে নাজাইজ অইতো নায়, কারণ বালিগ অওয়ার আগে তো শরীয়তর হুকুম লাগের না। আমি মানতাম না এখানে। ইগুরে এখন যুদি টক করিলাইন, বড় অওয়ার বাদে ইগুরে আর শরম লাগতো নায়। আল্লার বন্দা, নবীর উম্মত অকল, কথা আমি বুঝাইতাম পারিয়ার নি? জি। বাপ ভাই অকল, মা বইন অকল, আমার জুড়াত, আমার জুড়াত, আমরা বড় ডরাইয়ার। যেগুন দুনিয়াত আমরা থইয়া যাইতাম। ও ভাই, আল্লার রসুলে ফরমাইছইন, "إذا مات الإنسان انقطع عنه عمله إلا من ثلاثة إلا من صدقة جارية" إلى آخر الحديث أو كما قال عليه الصلاة والسلام। আল্লার রসুলে ফরমাইছইন, মানুষ দুনিয়া তনে যাবার বাদে আমলনামা বন্ধ অইযায়, আর কুনু নেকি আর গুনা কুনটা লেখা অয় না। কিন্তু তিন কাম করিয়া দুনিয়াত থইয়া যাইন যুদি, মরার বাদেও আমলনামা বন্ধ অইতো নায়। অতু লগর এক কাম অইলো, নেক বালা দিনদার আওলাদ যুদি দুনিয়াত থইয়া যায়, অগে নমাজ পড়ে, রোজা রাখে, আল্লা বিল্লা করে, তাইন কবরো হুতার বাদেও, কবরো যাবার বাদেও তান আমলনামা বন্ধ অইতো নায়। ফুয়ায় দুনিয়াত বালা কাম করবো, আল্লার ফিরিস্তা অকলে নিয়া বাফর কবরর মাঝে নিয়া ইতার সওয়াব পৌঁছাইয়া দিলাইবা। কথা বুঝবাইছি নি ভাই? আমরার আওলাদ অগুন্তরে বালা বানাইয়া থইয়া যাইতাম, বালা বানাইয়া, দিনদার বানাইয়া থইয়া যাইতাম, নমাজি বানাইয়া থইয়া যাইতাম, আল্লার হুকুম আর নবীজির তরিকা মান্না বানাইয়া দুনিয়াত আমরা থইয়া যাইতাম। জি, ইতার লেবাস পোশাক অইতো মুসলমানি ইমানদারি, চলাফিরা অইতো মুসলমানি ইমানদারি, আমলও অইতো মুসলমানি ইমানদারি। জি, কথা বুঝাইতাম পারিয়ার নি ভাই? অউ এর লাগি মনর দুঃখে কিনা মাতিয়া। আরে ভাই, যেগুন থুইয়া যাইতাম, ই দুনিয়ার যে হালত, কবরো হুতিয়া নি ঠাই পাইয়ার, মরিয়াও নি ঠাই পাইয়ার, ইগে যুদি নাফরমানি করে, আর আমার কারণে ইগু নষ্ট অয়, আমি মরিয়া কবরো গিয়াও ঠাই পাইতাম নায়। আমার ফুয়ায় দুনিয়াত গুনার কাম করবো, আল্লার ফিরিস্তা অকলে নিয়া আমার কবরর মাঝে ইতার গুনা অকল নিয়া পৌঁছাইয়া দিলাইবা। হনো আমার শাস্তি অইবো, কষ্ট অইবো। আল্লার বন্দা, নবীর উম্মত অকল, বড় ডর করের দুনিয়ার হালতে। যে অবস্থা শুরু অইছে, হুরুতা মরুতা ইগুন্তর, অগুন যে পরিমাণ দিনদার অইবা, ইমানদারি মুসলমানি অউ পরিমাণ জমিনো রইবো। আর অগুন যত নষ্ট অইবা জলদি, অত জলদি ইমান ইসলাম দুনিয়া তনে মিটিয়া শেষ অইবো। আল্লার বন্দা, নবীর উম্মত অকল, দুস্ত অকল, বুজুর্গ অকল, এরুতা বুঝিয়া আমরার হুরুতা অগুনতারে মানুষ বানাইবার আল্লাহ তাআলায় আমরা হকলরে তৌফিক দেউক্কা, কউক্কা আল্লাহুম্মা আমিন। সময়ও যার, মাতে মাত বাড়ে। ইগুন এমনে মানুষ অইতা নায়, ইগুন্তরে দিনি শিক্ষা দেওয়া লাগবো। লগে লগে অগুন্তর বায় খিয়ালও রাখা লাগবো। ও মাইজি, আপনার ফুড়ি পেশাব করতাম কইয়াও, আর গাউআলি ফাকির কইলে ইয়ার বেজার অইন না জানি, আমিও শরম ভাঙ্গিয়া। মাইগো মুতিতাম কইয়া দৌড় দেইন না নি হুরু হুরুতায়? জি, ফুবর ফুতার ঘর অইলে উসরাত বারইয়া কুন মুখা বইবো? পশ্চিম মুখা। আর পশ্চিম ফুতার ঘর অইলে পেশাব করতাম কইয়া, মাইগো কইয়া, কইবো মারে, দৌড় দি গিয়াও বইবো। মাইজিয়ে খিয়াল রাখা লাগবো, বাবাজিয়েও খিয়াল রাখা লাগবো, ভাইয়েও খিয়াল রাখা লাগবো, বইনেও খিয়াল রাখা লাগবো। বড় যেগুরু আমরা আছি পরিবারো, হুরুতার জাত হে বুঝতো নায়। দেখি যুদি ফুব মুখা বই যার, আমরা কইতাম, "ভাইরে, ফুবেদি বইও না, পশ্চিমেদি বইও না, আল্লাহ যে মারবা, দুজখো জ্বালাইলাইবা।" আল্লার ঘর মুখা পেশাব পায়খানা করা জাইজ নায়। আল্লার ঘরেদি ফিট দিয়াও পেশাব পায়খানা করা পারে না। আল্লায় গুনা দিলাইবা, দুজখো জ্বালাইলাইবা। তুমি কুনুদিন ফুব মুখা আর পশ্চিম মুখা বইও না। কইয়া তারে বুঝাইয়া, কিবা তো মাই ডাকিয়া, বাবা ডাকিয়া, যার যেলা সম্পর্ক, অগুরে মুড়া মারি ফিরাইয়া দেখুয়া, একদিন, দুই দিন, তিন দিন দেওয়ার বাদে এই হুরুতা আর কুনুদিন ফুবেদি পশ্চিমেদি বইতো নায়। অলা হুরু অনে ইগুন্তরে বানাইয়া তুলা লাগবো। জি, জি, আল্লার বন্দা, নবীর উম্মত অকল। বিসমিল্লাহ, আমি শুরু করি দিয়ার। হকল পইলা লেখা শিরিক, লম্বা আলোচনা। শিরকি গুনা। আল্লাহ তাআলায় ফরমাইতরা, "ومن يشرك بالله فقد حرم الله عليه الجنة।" যাইন আল্লার লগে শিরকি করবা, তান উপরে আল্লাহ তাআলায় জন্নতরে হারাম করিয়া দিলাইবা। কউক্কা নাউজুবিল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ। শিরকি গুনা করলে ইমান নষ্ট অইযায়, আল্লার জন্নত হারাম অইযায়। বেহেস্ত ইখান হারাম অইগেলে যাইবার জাগা আর খানো কউক্কা চাই, আপনারা কউক্কা চাই। ও ভাই, বেহেস্ত ইখান হারাম অইগেলে আর খানো যাইতা? হউর বাড়ি নি? জি, জাহান্নাম ছাড়া ইমানদার মুসলমান আমরার কুনু গতি অইতো নায়। জনম লইলাম মুসলমানর ঘরো, মুসলমান নাম লইয়া দুনিয়াত রইলাম, আর শিরকি করার কারণে ইমান নষ্ট করিয়া দুনিয়া তনে গেলে আল্লার জাহান্নাম ছাড়া আমরার কুনু গতি অইতো নায়। শিরকি তিন জাত। একটা অইলো আমলি, একটা অইলো এতেকাদি, একটা অইলো কৌলি। সারা বুঝানিত লাগে সময় লম্বা অইবো, বাট্টি করি যা আল্লায় ইয়াদ করি দেইন, সংক্ষেপে বুঝাইলে। শিরকি গুনা, আল্লার লগে শরিক করার নাম অইলো শিরকি। আল্লার লগে শরিক করার নাম অইলো শিরকি। আমরা এক আল্লা মানি, এক আল্লার উপরে ইমান আনছি, তান লগে আমরা কুনু বেলাউ মুখ দিয়া ইলা কুনু মাত মাতি না, মাততামও নায়, যেখানে আল্লার লগে শরিক করা অইযায়। কথা বুঝবাইয়ার নি ভাই? কেউ জিকাইন যুদি আল্লা কয়জন? একজন। আল্লা একজন। জবান দি কইছি, দিল দি বিশ্বাস করছি। এরলাগি তো আমরার নাম মুসলমান ইমানদার। আল্লার লগে আমরা মুখ দি কুনু বালাও শরিক করতাম নায়, আর করিও না আমরা। আর আল্লায় যতবিল দম আছে করাউক্কা না। আমরা একমত না নি ভাই? তে তো মুখ দি আল্লার লগে শরিক করার প্রশ্ন উঠে না। কুনু সময় কিছু ইমানদার মুসলমানে অলা আমল করিলায়, মুখ দি কইয়ার আল্লা একজন, অলা আমল করিলায় না জানিয়া, জানি না শিরকি অর করিয়া, শিরকি অর করি জানি না, অলা আমল করিলায় যেখানে শিরকি অইযায়। আল্লার লগে শরিক করা বুঝাইলায়। জি, কইতাম নি? العلم بالغيب أمر تفرد به سبحانه تعالى ولا سبيل إليه للعباد। হুরুবালা আমরা পড়ছি মুদরসাত, শরীয়তর সাত শর্ত। পয়লা গাইবর উপরে ইমান আনা, দুসরা ইলমে গাইব আল্লা ছাড়া কেউ জানইন না, তিসরা হারামরে হারাম জানা, চৌথা হালালরে হালাল জানা। পড়ছি না নি ভাই? গাইবর খবর আল্লা ছাড়া কেউ জানইন না। হুরুবালা পড়ছি আমরা। জি, অইলে কুনু সময় আমরা গইবি খবর গনইয়ারে জিকার করিলাই। ভাইসাব, বউ বেড়া লাগে। গাইবর খবর আল্লা ছাড়া কেউ জানইন না। হুরুবালা পড়ছি, মানছিও। বুঝিয়াও কানা বুঝিয়াও বেখিয়ালে, বেখিয়ালে অই যায়। গাবলি মানুষ আমরা অতটা জানি নি, কুনু আর অতা খিয়াল আছে নি? পেটর ধান্দায়, ফিটির ধান্দায়, পরিবারর সংসারর জ্বালায়, বিজ্বালায়, অভাবে, অনটনে, অতা সারা কুনু আমরা বুঝবাইয়ার নি, হকলে মাটি ভরে। গরু আরিছে পাইয়ার না তুকাইতে তুকাইতে, গরআলায় কইতরা তে, তুরা গনা বাছাও করাইয়া দেখো না কেউররে দিয়া। কুনবায় গেল, কিতা অইলো না অইলো। ও আমিও বুঝবাইয়ার, ও কওয়া যায় না, তে দেখি না। জি, আইজকাইল অবশ্য কমি গেছে ইতা। আইজকাইল কমি গেছে, আগে গন্ডরা বাছরা ইতাও থাকতা ফান্দি ফান্দি বুয়া। জি, আমার গরু গাই আরিয়া কুনবায় গেছে, কইতো পারে দুদিন, দেখিলাউক না মাটির তলে খেরেস কুন জাগাত আছে, পেট্রোল কুন জাগাত আছে, সোনার খনি কুন জাগাত আছে, কয়লার খনি কুন জাগাত আছে। সরকাররে কইয়া কইয়া দিলায় যুদি হাজার হাজার কোটি টেকা খরচ করিয়া সরকারে মাটি কুড়াইয়া, কুনু সময় ওএনজিসি ডিপার্টমেন্টে কয়েক হাজার কোটি খরচ করিয়া বাদে করিল তেল নাই। আরে বাবা, তুমারটাইনো তো মাল ধরছে, তে তুমি কইয়া দিলাও না কুন জাগাত তেল আছে আর কুন জাগাত নাই। ইলা যুদি বক্কা সরকারে তুমারে দি পাইলায়, তুমারে একবারে ধনী বানাই দিলাইবো না নি? ঠিক চাওয়ানি শরীয়তে জায়েজ না, ইতাও শিরকিত পড়ে। গনা বাছা করানি। হকলে দেখাইতরা, আমিও গিয়া ফাতাইয়ার, দেখছাইন দেবো, আমার বাদ বালা তুরা দেখছাই। কিতা ভাইসাব? হুরুবালা পড়ছি বালা বুরা তকদিরর উপরে। বালা বুরা? তে এখন গিয়া আত ফাতাই কেনে? তো বালা করি জিকাইলে কইবা, "হুজুর, ইতা অতটা বুঝ পাইছি না বা।" কথা তো হাছা। আমরা গাওয়ালি মানুষ আর অতটা কিতা বুঝ পাইতাম কইন চাই। হকলে দেখাইতরা তো আমিও ফাতাইছি। অইলে ইখানে কাম বলের আমি বুঝ পাইয়ার না। আল্লার বন্দা, নবীর উম্মত। ঠিক চাওয়ানি শরীয়তো নাই, গনা বাছা করানি নাই। আতর রেখা দেখাইয়া বাদ বালা নির্ধারণ করা দ্বীনে ইসলামর শরীয়তো নাই। ইতা শিরকি গুনা, শিরকি গুনা, শিরকি গুনা। আল্লার বন্দা, নবীর উম্মত। মা বইনাইন্তে অতা বেশ বিশ্বাস করিলাইন। জি, জি। বালা বুরা তকদিরর উপরে। রাইত অইগেছে 10-11টা। পিছে কাঠল গাছো বইয়া পেচায় দিছে ডাক। মাইজিয়ে কইতরা, "মার হুরন দিয়া কুন দিনর মন্দ দেখছে।" কইনা বেটি কানো আন বাউলি হারা গুনিত। জি। ইগুরে হুরুন্দি মারিয়া লাভ কিতা? ইগু আল্লায় বানাইছে। হে ডাকের, হে জানে, তার আল্লায় জানে কেনে ডাকের। তুমি করায় কুন দিনর মন্দ দেখছে, হগে তুমার দিনর মন্দ আর না বালা, হে কিতা বুঝবাইতো? তার জান বাঁচাইতো পারের না।